안녕하세요. 오늘 7월 10일입니다. 지금 시각은 6시 40분. 지금 해가 벌써 떠올랐죠? 그리고 가뭄이 너무 심합니다. 비 한 방울도 없고요. 그 와중에 붉은 백합이 이렇게 몽우리도 진 것도 많고 꽃대가 엄청 키가 커서 올라왔습니다. 그 와중에 붉은 백합이 지금 피고 있습니다. 가뭄에 견디어서 지금 꽃대를 물고 있습니다. 피기 직전이에요. 이쁘죠? 향도 엄청 강합니다. 아, 예쁘죠? 그늘진다. 가뭄에 백합 피어납니다. 한꺼번에 다 피면은 이쁘겠죠. 한번 출근 전에 한번 찍어 봅니다. 이렇게 작년 이맘때는 장마에 이렇게 폈거든요. 근데 올해는 가뭄이 너무 심합니다. 아마 지금 장마가 끝났을 것 같은데 아직은 모르겠네요. 비 오는 것은 아직 잡히지 않았답니다. 안타깝죠? 비 한 방울 없고 비라도 세차게 하루 이틀 내리고 이 텃밭 농작물, 야채 그리고 식물들도 좀 메마르지 않게 쑥쑥 자랐으면 좋겠네요. 바람입니다. 예쁘죠? 어제만 해도 이게 피지 않았는데 지금 피어가는 모습이 터집니다. 몽우리가 터지고 있습니다. 한번 구경해 보십시오.